안녕하세요. 욱TV 욱스 챌린지 26일차입니다. 네. 여러분의 성원에 힘입어서 이제 4일 남았는데요. 굉장히 감사드립니다. 그리고 다음 욱스 챌린지를 뭘 할지가 굉장히 기대가 됩니다. 그리고 저희 그 시청자분 중에 뭔가 이렇게 입이 약간 이렇게 얼어있나 봐요. 네. 시청자분들 중에 후기를 써달라고 하시는 분이 계셨는데 막 뭐가 이렇게 달라졌다 할 후기는 없지만 그래도 제가 30일 동안 하면서 제가 느꼈던 것, 또 어떻게 이 욱스 챌린지를 하게 되었는지 뭐 여러 가지를 제가 한번 또 영상 하나 만들어서 제작을 해보도록 하겠습니다. 네, 다시 한번 감사드립니다. 네, 바로 20개 시작하겠습니다. 자자자자 가겠습니다. 하나, 둘, 셋, 넷, 섯, 일곱, 여덟, 아홉, 열. 21일차 이후로 이제는 조금 10개 이후에 좀 버티는 것 같아요. 네, 바로 가겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 구독, 좋아요, 댓글에 알람 설정까지 부탁드릴게요. 네, 좋습니다. 26일차 마무리했고요. 이제 4일 남았습니다. 이걸 언제 하실지는 또 모르겠지만 이걸 보고 계시고 또 20개를 지금 30일 동안 하고 계신 분들도 4일 남았습니다. 여러분 화이팅!